আজি এই ভিডিওটোত আপোনালোকে পাব মাজুলী দলঙৰ কিমান কাম হ'ল আৰু কিমান কাম বাকী আছে আৰু কিমান মানে পইচা খৰচ কৰিছে, মানে সেই দলংখনৰ বাবে কিমান টকা খৰচ কৰিছে সবিশেষ এইটো ভিডিঅ'ত বলক। ভিডিঅ'টো আৰম্ভ কৰোঁ এনটাক বানেৰি। হেল্ল' হেল্ল' নমস্কাৰ বন্ধু, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাজুলী বিকাশ ব্লগ। বন্ধুসকল আজি যাম মাজুলী ব্রিজ, মানে মাজুলী দলঙৰ কিমান কাম হৈছে আৰু কিমান কাম আগবাঢ়িছে তাৰ বিষয়ে আপোনালোকক এইটো ভিডিঅ'ত আজি সবিশেষ পাব। বোলো ভিডিঅ'টো আৰম্ভ ইয়াৰ পৰাই গৈছোঁ। এইটো ৰাস্তা কি বঢ়িয়া ৰাস্তা, আমি সেইটো ৰাস্তাত যাম। তো চলো চলতে হে হাম লোক, চলো। ইমান ধুনীয়া এটা প্লেচ হয়, ইমান আমি আৰু এইটো ৰাস্তাত আহি আছোঁ। চলো দলংখন, যোনখন দলং আমি গৈ আছোঁ সেই দলংখন কিমান দিন লাগিব হওঁতে আৰু কিমান কাম মানে বস্তু লাগিব, যেনে এতিয়া চিমেণ্টখিনি কিমান দূৰৰ পৰা আনিব বা ইয়াতে বনাব নেকি, বনাব কেনেকৈ তাৰ বিষয়ে বলক আপোনালোকে। অকলে আনিলা নে আগৰো? আৰু দেউতা দেউতাই তুমি আনিলানে নে আৰু কোনোবাই, মানে অকল তুমি এইখিনি তোমালোকৰে নে এইখিনি কৰোঁ? নহয় নি, মানে তুমি মানে এইখিনি সদায় আনা নে কিনো? সদায় আনা। এই তোমাৰ নামটো? উত্তম দত্ত। আৰু তোমাৰ ঘৰ? এইটো তুমি ইয়াত যেন এনেকৈ পিন্ধি আছা কেলে, ইয়াত যেন লগাই আছা কেলে? অঁ ঠিকে আছে। ফাইনেলি ইয়াৰ সকলো মানে ভালে কুশলে আহিলোঁ, মানে খুব ভালে কুশলে মানে সোমাবলৈ দিলে। দাদাজনে চাগে মোৰ ফ্ৰণ্টত দেখিব পাৰি, মিলিব পাৰি, এইকেইজন দাদা এজনে মোক সোমাবলৈ দিলে। আগতে এবাৰ আহিছিলোঁ সোমাবলৈ দিছিলে, কিন্তু ইবাৰ আহিছিলোঁ মানে উল্টা পুল্টা কচুগুটি শব্দ শুনিছে, মানে কচুগুটি নাজানো সেইকাৰণে মানে সোমাই গুচি আহিলোঁ। কিন্তু আজি আৰু পাৰ্মিশ্যন বিজনেছ লৈ আহিছিলোঁ দেই। ত' ফাইনেলি ইয়াৰ জানে জানো দলংখনৰ খুঁটা তললৈ কিমান যাব, মাটিৰ তললৈ কিমান যাব চাই থাকক মোৰ ভিডিঅ'টো। সেইপিনে অলপ দেখাই আহোঁগে। চ' তেওঁলোকে মাতিছে, তেওঁলোকৰ লগত চিনাকি হৈ আহোঁগে কেনেকুৱা লাগে ক'লে, তেনেকুৱা লগত তেওঁৰ লগত চিনাকি হৈ ভাল লাগিব বলো। গাড়ীত উঠি লৈছোঁ ৰ'ব একদম, গাড়ীত উঠিলে এইকেইজন বন্ধুৱে পাই গ'লোঁ মোৰ। তাৰপাছত এতিয়া অসমীয়া আছামিজ জানে, তেওঁলোকে বৰ্তমান হিন্দীহে জানে, মানে অসমীয়া নাজানে। তেওঁলোক কলকাতা পাইছে ন, এতিয়া অসমত যদি থকাতে অসমীয়া জানিলে, তেতিয়া কলকাতা পাইছে তেতিয়া হিন্দীয়ে জানিব ন। লাহে লাহে অসমীয়া শিকিব লাগিব, আছামিজ লাহে ধীরে ধীরে শিখ যা হ'ব তোমালোক। গাড়ি কিয়া ইধার মেরা গাড়ি 4 মহিনা সে ইধার খড়া হ্যাঁ 4 মহিনা সে কম্পানি ওলা গাড়ি খালি নেই কিয়া কম ইধার আদি ইয়ে মাল জায়গা জোরহাট জায়গা জোর জোরহাট জায়গা জোরহাট জায়গা আপ আপকা নাম নবেদ হ্যাঁ নবেদ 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 আর আপকা নাম মুস্তাকিম হ্যাঁ আপকা নাম আদিত্য আদিত্য খানা পিনা খায়া কি নেই না ইহাঁ পর চুহে রাহে কিয়া কি পাৰিছোঁ আপোনালোকক মানে এওঁলোকৰ লগতো অলপ বাৰ্তা মানে কথা পাতিব চেষ্টা কৰিলোঁ। আৰু তেওঁলোকক এতিয়া আমি বাই বাই দিছোঁ, হিন্দীও যেনেধৰণে আপোনালোকক কৈছোঁ আৰু বলক এতিয়া আমি যাম এইটো ছাইডৰ এইটো পইণ্টত যাম। আৰু তেওঁলোকক লগ পালোঁ, অলপ ভাল লাগিলে, খুচি অলপ সঁচাই ভাল লাগিলে। তেওঁলোকে মাতিছে, এইপিনে মাতিছে, ত' তেওঁলোকৰ লগতো এটা ভিডিঅ' বনালোঁ। হিন্দী কি গাইছোঁ মানে নেহি জানো, অঁ হিন্দীয়ে আহিছে মই নাজানোৱেই মানে কি গাইছোঁ। ফাইনেলি ইয়াৰ এইটো জেগাত পাই গ'লোঁহি, মানে এইটো কিবা মেচিন বুলি কয়, কি মেচিন আগে বাদ কৰেংগাম, কি মেচিন হয়তো কি কথা তাৰ বিষয়ে আগত পাতিমগৈ। মানুহ কাম কৰাহে মানে হিন্দী নাজানো, কিন্তু হিন্দী শিকিব লাগিব আৰু, মানে শিকি আছোঁ এতিয়া সৰু নহয় জানো। আগতে হিন্দী হিন্দীৰ কাৰণেই পিটন ধেৰ খালোঁ, কাণতো ধৰিছিলোঁ মানে। আজি যাম মানে সেই তেওঁলোকৰ লগত অলপ কথাও পাতিম, তাৰপিছত আৰু বেষ্ট এনেই বেয়া হৈ থকা নাইতো, ঠিকে আছে দিয়ক। ত' তাত যাম, তেওঁলোকে মানে কিয় কাৰা আহি সুধিম, মানে এইটো দেখিছে ডাঙৰ মেচিন হয়, এইটো চাওক ডাঙৰ কি বহুত পাৰা মেচিন হে ই বহুত পাৰা মে উচকে চান নেহি মোলকা বহুত ছটা আপোনালোকক লগতে এটা কথা ক'বলৈ লৈছোঁ, চিমেণ্ট মানে দলংখনৰ কাৰণে যিমান চিমেণ্ট লাগিব সেইখিনি চিমেণ্ট কেনেকৈ পাব, ক'ৰ পৰা পাব চাই থাকক। লোকক সুধিম যে কি আছা মেচিন হে, তেওঁলোকে জানিব নে নাজানে নাজানো, কিন্তু তেওঁলোকক সুধি চাম মানে তেওঁলোকে এইটো কিমান মানে কি মেচিন হয় এইটো কি কৰে, এইজনকে সুধিম এইজনকে সুধিম। তাৰপিছত এই দাদা যে আছে আপুনি অসমৰে হয়, অসমীয়াটো জানিবই চাগে, মানে তেওঁলোকক পালোঁ মানে সেইকাৰণে মই হিন্দীতে ক'ব বিচাৰিছোঁ, মানে ভইচ
तो बहुत बेहद दी पे कारण काम तक बहुत कम प्रेसार पड़ी से बहुत कम मानने मैं अक भइस तो बेहद दी पे सर हम बाकी सब बाकी मैं ये क्या मेसिन मैं गम नो मैंने सीमेंट गुदाम मैंने देखी सके घर मैंने सीमेंट हम भाव कि लगे मैं घरे डांगर बना लीस मेसिने मेसिन और आम तक जाओ कि काम से कम कर बर्तमान और एलको कम लगी आसे दादा लग पा भाग लगिल नाम तो सी लगे गुस गल मोर नाम तो बितुपन हजरीका बितुपन हजरीका अपना घर कौन आसे धेमाजी मासखोवा ओ धेमाजी मासखोवा ठीक है ठीक है बाकी दादा अपना नाम तो दिलज्योति गगन दिलज्योति गगन अपना घर ओ दलिया ना ठीक है बाकी लग पा भाग लगिल पास लग पाँ आक मैं मैंने इले मैं भिडिओ कारण सदा ठीक है बाकी इतना तक जाऊँ बोलक तक गई और कि देखा पाँच अपना देखा चेस्ा कर बोलक तक गई एकदम बिंदास जो निकी घर देखी आसे मानने घर यार कम से एडाल बहुत विशाल घर मोर निचिना कि गाल मानने हजार हजार मानु कह पड़े मैं तेनकोटा घर ये तो बद कमे मैं बेलेगले गुस गई कि घर कि विशाल घर मैं सीमेंट हम ओनलि सीमेंट अबक ना सीमेंट ओनलि मैं दलों कारण ओनलि सीमेंट हम दलों काम चलि कारण मैं दलों काम चलिए सके सन्ध्या समय घड़ी चुरी ना ना मैं स्टाइल दी अं ना अलग कि देखिए कि विशाल घर देख रहा है कि डांगर घर ये कितना डांगर प्लेस है इते मैं काम चल बर्तमान इंपा सीमेंट आप डाउन हम और सीमेंट आप डाउन हुए तक काम चलिए घर बना आस क्या तक क्या कभी थो रद सद थो सके ना इत रद नथ तक थो सके क्या लिखा आज बोले इंग्लिश से इंग्लिश नजानू ना बाकी आम जाने देखी से यू सैडे गाड़ी आसे सके गाड़ी बिल्कुल देखी सके तक मैंने क्या माति आनी आ माति पेल क्या करके मानने नजानू विशेष तक आम जा बोलक सीपिने नजा सीपिने जागे देखी तार मैंने देखिले बस्तु तो सीडर ऊर पर देखिले इतना आतर पर सब कि डाँगर विशाल विशाल मैं और इपिने काम कर प्राय मानु आस क्या कम कर मैं जानसो किसो भाई सके बहुत डाँगर मानु आई गल मैं जानसो कि डाँगर मानु जिये नाकि आशीर्वाद आपल देखा आसो रो रुको जारा सभार करो देखी से सब कि डाँगर प्लेस देखी से यू देखी से कि मैं इतना विशाल मैं तरह बर्तमान धीरे धीरे ओ मानने ला ला गधूलि लगे देखी से सके आंधार मैं और बर्तमान इपिने गाड़ी से भागो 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 बोलक और इपिने खूटा तो फाइनल खूटा ऊर पा गलि खूटा देखी से खूटा ऊर पा गलो खोज काढ़ भल लगे इन धुनिया प्लेस देख रहा है इन धुनिया प्लेसर पर मैं खोज काढ़ भल लगे ओ बारे बाप बारे ये देखी से कि ऊख ऊर गई देखामगे बोलक और एक कथ कह दूँ आप मैं यू भिडिओ एने भिडिओ जो जोने ना पारे तक सबसक्राइब कर दु दी जो जो चाई से सबसक्राइब कर दु अपना यू सीम दलों खूटा तो मैं कि तल लैक दु पे इतना हिंदी कब लगे भाव लगे हिंदी इतना कैसे सीमगे तक जाम तक गई कम फुरी तो फार्ष्ट खूटा मानने इतना प्रथम खूटा हम और ये रास्ता तो दिए मैं तो फार्ष्ट जा मानी खूटा मैं फार्ष्ट जाए सीमें गम पा जाए विशेष बल उच्चल उच्चलते हैं हम लोग ये देख रहा है कि डाँगर डाँगर मेसिन ये पिने लम्बा लम्बा पुरी बाबा लम्बा लम्बा दलों ऊर पा गलो
काम कर आमनी दी बोलो बेहद एक सर आपको देखा दलम खुदा आप लोग कहाँ से हो मैं तक बहुत मानु पाल सब बेलेगर बेलेग भाषा कैसे मैंने हिंदी ते ठीक है बाकी बाकी मानने बेलेगर नमरे भल लगे मानु लग पाई आम मजुली काम कर मैं मजुली दरंगों कारण काम कर बाकी अपना नाम तो जाना दी नाम शफिकुल इस्लाम नाम तो गम पाले और दादा अपना नाम तो बहुत दूर पर सके टानी नारे मैं अपना कह दी बाकी लग पाए भल लगे कैसे अपना काम मजदूर अक समय अक दी पड़ो ना सके मैंने कि तल लगे बस 42 मीटर तल ले अच्छा और ऊपर ऊपर मैं जीवन दलम थके मैं मजुली दलंग सबे हेरी कर बहुत विचार से मजुली दलंग के मैं दलंग मैं कि दीघल हम गए प्राय गम पाए निकी मैंने खुटा हम बहुत खुटा दी साढ़े तीन किलोमीटर 71 किमान खुटा दी लगे भाव कि दीघलिया दलंग हम और यह दलंग मैंने কেনকুয়া নিচিনা হব সাগে এতিয়া জেনে আপনার ঢলা খদি এখন এস টাইপৰ নিচিনা এটো এখন কেনকুয়া হব এটো হব আপনার এটো বিজি দলং হব ও তেনকুয়া নিচিনা হব এ আপোনালোকে নিশ্চয় গম পালে এটো বিষয়ে আপোনাক যিমানটো পাঁচ চেষ্টা কৰিলো গবলে আৰু এলোক কাম কৰি আছে কাম কৰক আৰু আমাৰ বাবে কৰি আছে আমি এতিয়া যাও আৰু এপিনে আৰু অলপ এনে চাওঁগে কি কি দিয়ে মানে কেনকুয়া হৈছে আপোনাক দেখাব চেষ্টা কৰিম বলগে তাতা যাও বাকি লাগক আপোনালোকে দেই ঠিক আছে বাকি লাগক দেই ইহঁতক লগ পাই সঁচাই ভাল লাগিলে মানে আমাৰ অসমৰ মানুহ ভাল লাগিছে আমাৰ মাজুলীত কাম কৰিলে আছে আৰু তেওঁলোক গধূলিয়ে হৈ আহিলে ৰূপৰেখাবিলাকো বেয়া হৈ আহিছে মানে ৰূপটো বেয়া হৈ আহিছে আৰু বাই বাই দিলোঁ মাজুলী দলং আপোনালোকক দেখাব চেষ্টা কৰিলোঁ মাজুলী দলঙৰ কেনেকুৱা কি হ'ল আৰু কিমান কাম চলি আছে আৰু দলংবিলাক দলঙৰ খুঁটা কিমানটা হ'ল মানে কিমান তললৈকে যাব তাৰ বিষয়ে আপোনালোকক দেখাব চেষ্টা কৰিলোঁ আৰু আজিলৈ বাই বাই আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে